যেমনে দেখবা বুয়াইজি আমি তান লাগি লাই পাতা লইয়া গেছি, এমনে ওলা ফাল মারি উঠবা। পাগল অইয়া রান্দিবা ফাঙ্গাস দি। ই কিতারে বইন, কানো যাইতা? কে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর তুমার? আছো নি বালা? অয় আছি আলহামদুলিল্লাহ বালা। আর বালা কইয়াও কিতা করতাম, বুয়াইজি তো বালা নায়। ই কিতা কও বা, বুয়াইজি বালা নায় তো তুমার বালা, তুমার লগে বুয়াইজির ধরা কিতা? আর মাতিস না রে বা, বুয়াইজি আমার উপরে বেশি রাগ, টেকা লইয়া। বেটিরে খুশ করতাম করি কত চেষ্টা করিয়ার পারিয়ার না। আর খুশ না করলে তো না, যেত কও আমার বুয়াইজি ফালাইলেও না। ও না রে বো, ইখান তো ঠিক আছে, বুয়াইজি তুমার রাগো নায় নি, ও টেকা অগুইন লইয়া যে টেকার বিষয়। আর ই লাই পাতা ইকখান লইয়া কানো যাইতায় বা? আর কানো যাইতাম রে বা? বুয়াইজির বাড়ি। ইস, বুয়াইজি আমার উপরে যে রাগ করছইন, বাঙ্গালির মখদুম অইন না। ও লইয়া যাইয়ার বুয়াইজির লাগি লাই পাতা চাই দিছে। ও, বুঝছি, কই যদি বুঝছি। খুশ অইন। এ? কই যদি খুশ অইন। ই যে লাই পাতা তাইন খাইয়া খুশ অইবা 100%। যেত কও, ইটা আমার খেতর লাই পাতা, সার চউখে দেখছে না। আর লাই পাতা ইকখান ডাইরেক্ট বাছিয়া নিয়া বানাইয়া দিয়ার বুয়াইরে। কই এরপরেও আমার উপরে বেটি গুতা খুশ অউক। যেত কও, ও বুয়াইজি তো ফালাইবার নায়। না, না, ইখান তো ঠিক বা, তো বুয়াইজির লাগিও লাই পাতা লইয়া যাইরায় না নি? বড় সুন্দর পাতা গেছাইন রে বো, কিতা কও, হি? ইটা সারর পাতা নি না? হায় রে বা, আমি যেটা খেত করি, ইটা সার চউখে দেখে না, খালি গুবর আর গুবর। গুবর দি না তে খাইতে খুব মজা পাইবা, কিতা কও? ই ফাঙ্গাস মাছ দি যদি বুয়াইজি খাইতে পারইন, মুখো লাগি দি। আর বুয়াইজি নানি লাই পাতা খাইতে একটু বেশি পাগল। মুই যে যেলা কদু খাইতে পাগল, বুয়াইজি অইলা লাই পাতা খাইতে পাগল। বুয়াইজি আমার লাই পাতা খাইতে পাগল। বুয়াইজি রান্দিয়া খাইন লাই পাতা, চাটনি করিয়া খাইন লাই পাতা, হুদা খাইন লাই পাতা। খাসাও খাইলাইন না নি? খাসাও খাইলাইন। ইয়া আল্লাহ, তে তো খুব বেশি লাই পাতা তাইন পছন্দ করইন মনে কয়, না নি? ইস, কইরে নি, এর লাগি তো বেটির লাগি লইয়া যাইয়ার বা। না রে বো, তে ঠিক আছে, বুঝছো নি? বড় সুন্দর পাতা লইয়া যাইরায়, তে খাইবা খুব মজায়, না নি? মজা খাইবা নি মানে মজার উপরে মজা। বুয়াইজির বাড়িত গিয়া কইমু, বুয়াইজি তুমার লাগি লইয়া আইছি এক জিনিস। বুয়াইজি গো, তুমার লাগি যে জিনিস লইয়া আইছি, তুমি আর রাগ করি পারতায় না। ও, অখান গিয়া কইবায় না নি? ওই। হে? ওই, ওই। আর যেমনে দেখবা বুয়াইজি আমি তান লাগি লাই পাতা লইয়া গেছি, এমনে ওলা ফাল মারি উঠবা। যেত কও বুয়াইজি আমার লাই পাতা খাইতা পাগল। ও মা, তে তো বালা বা, তে তো আর রাগ করি থাকতা পারতা নায় তুমার উপরে, না নি? না, না, ইটা কুনু সম্ভাবনাও নাই। সম্ভাবনা নাই? না, তে ঠিক আছে রে বো, বালা। বেটি রাগ করি থাকতা কিতা, ওটা আমারে আরো খাবাইয়া দিবা বা। যেমনে বেটিয়ে লাই পাতা ইছনাইন দেখবা, বুঝছস নি? পাগল অইয়া রান্দিবা ফাঙ্গাস দি। ফাঙ্গাস দি? ইস, কইরে নি, বেটিয়ে ফাঙ্গাস খাইতা অলা পাগল। তারপরে লাই পাতার লগে আরো ফাঙ্গাস। ইস, অখনো মুখো পানি আইছে, আর খাইতে কিতা? কইরা নি রে বো, আমার অলা জানে কর দেখরা। ওয়াজে তইলা না, তইলা টেবুলো। না, আতো রাখিলিবা, রাখিয়া নগদ রান্দাত লাগি যিবা, কিতা কও? নগদ রান্দা, খালি দেওয়াত লাগমু। ও আনিয়াও ডালি। ডালি দিবা, না ঠিক আছে, ইকখান তো ডাইরেক্ট বানাইলা নি? ওই, ওই, পুরা রেডি করা, ইকখান তো খালি আর ফাঙ্গাস আর মুতরা মশলা ফুটতো। ও, তে তো পুরা রেডি অই গেছে, ইকখান কিতা কও? খালি তুরা ফাঙ্গাসর দরকার আর মশলার দরকার। আর এক ফুটা পানি অইলে অই যিবো। ও রে বো, তে ঠিক আছে, খুব স্বাদে খাইবা, কিতা কও? তুমার বুয়াইজি আইজ এমনে না পাইয়া পাইবা। আর যত করবা, তাইন বাজার থাকি আইনা খাইন না নি, বাজারি পাতা তো হস্তা। না, না, ইটা কুনু সময়ও নাই। বাজারি পাতা হস্তা, তাইন আনিয়া খাইতে পারইন না। বুয়াইজি খুব বেশি বাছইন লাই পাতা খানি। যেত কও বেটির পছন্দর খানি, বাছিয়া খাইন। বাছিয়া খাইন না, তে ঠিক আছে রে বো, খুব বেশি বাছইন মনে অয় খাইতে, না নি? হায় রে লাই পাতা, বুয়াইজি রাগ করা, তুমি বুয়াইজির ডেগো গেলায় নি। নাইলে কিন্তু তুমারে আমি এক শিরা করা দিলাম এনে ফাঙ্গাস দি। ইস রে বো, লাই পাতারে কইরায় নি? বুয়াইজি রাগ করায় না, তার লাগি লইয়া যাওয়া লাগে। নাইলে তো আমি এক চুপ দিলাইরাম নে। না রে বো, তে ঠিক আছে, না রে বা, যত কও তুমার বুয়াইজি, বুঝছো নি? রাগ করিলিছইন, অখন তানরে নিয়া খাবাইলে খুশ অইবা, আর দোয়াও করবা বা, বুঝছো নি? ওই রে বা, বুয়াইয়ে ইকনাইটা পাইলে বউত খুশ অইবা। ওই, ওই, আরো খুশ অইবা, যেমনে দেখবা তুমি বানাইয়া দইয়া একলগে পুরা বাছিয়া উছিয়া লইয়া গেছো গি, দেখবা আরো খুশ অইবা। দেখরায় নি কত সুন্দর পাতা ইকছাইন, হি? তুমিও খাইবা, খাইয়াইবায় চাইরটা। দেখি যাই, বুয়াইয়ে খাইবা কথা কইলে খাইলিমু চাইরটা। আর যেত কও ফাঙ্গাস আর লাই পাতা আলাদা বিষয় আছে। আর এক বুয়াইজি পাইছি, যেমন ইয়ো লাই পাতা খাইতে পাগল, এমন ফাঙ্গাস খাইতে পাগল। আর ই দুইটা খানি আমারও পছন্দ। না রে বা, ইতা আমিও খাইতাম পারি। ফাঙ্গাস মাছ আর লাই পাতা অইগেলে আর কিতা লাগে, বুঝছো নি? আচ্ছা, তে আর যাও রে বউ লইয়া, কিতা কও? হাঞ্জা অই যার, কিতা কও? স্যার, আইজ চাইরটা খাইয়া আইও। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে আর যাও।